광대의 미소처럼 아프다. 아파 죽겠다. 앞니 의치 두 개가 오래전부터 곤른다고 하소하더니 주일 새벽을 온통 깨어 정적으로 몸을 떨었다. 늙은 고깃배처럼 쉬어 빠진 엔진 소리로 신음하니 며칠 전 감기 몸살 앓은 아내와 뒤바뀐 신세가 되었다. 치아가 아프면 온통 신경이 곤두서서 이것저것 행동이 귀찮고 성가시다. 아파도 생전에 하나님 소리 하지 않았는데 오늘은 그 소리가 탁발성 목탁치듯 한다. 아프다. 아파 죽겠다. 하나님, 나 좀 데려가소. 이제 세상에 미련 없으니 나 좀 데려가소. 온 방안을 대굴대굴 구르다가 측은한 평화가 몰려온다. 내 육신에 젖어있는 진한 물감 같은 정과 욕. 내 젖은 날들이 생각나. 믿음을 고백하는 순간들이 우습다. 포유류의 육신적 본능을 가진 채 경건과 씨름 중인 내 자신이 우습다. 루트도 그랬고 어거스틴도 그랬고 바울도 그랬다. 죽어야 산다고. 내 몸에 붙어있는 뼈와 주변을 둘러싸고 있는 신경과 근육이 화음 좋은 실내악 연주처럼 떨린다. 나는 지금 하나님과 흥정을 하고 있다. 갈 길은 지천인데 내 삶은 여전히 나그네 신세다. 며칠 전 집주인이 집을 비워달라고 했다. 자기 집 비워달라는데 무슨 말이 더 필요할까? 그래서 아마 치아 아픈 것이 신경성으로 번져가나 보다. 얼굴에 붙어있는 뼈 하나하나가 다 아프다. 결국은 정수리까지 뼈를 톱질하는 것 같다. 이렇게 고통스러울 때면 시리가 비구름일듯 시간과 공간을 우연히 덮는다. 부록을 훌쩍 넘긴 나이 봄길 헤치듯 고독한 열광의 미련으로 빈집을 찾아 나서야 할 것 같다. 무일푼 신세 가진 것은 십자가와 성경뿐이니 내 인생 피다, 허무다, 전쟁이다, 종교다.
세상 육신 가졌으면 차라리 술과 여자라도 찾으련만. 지루한 신앙 고백으로 숨이 차서 눈치 없는 순례자로 차가운 눈물만 배운다. 아프다. 아파 죽겠다. 깊은 잠 속으로 진통을 밀어넣어보지만 맨살에 부딪히는 생소한 고통이 실뿌리처럼 가느다랗게 눈알까지 파고든다. 내가 물고 빨았던 아내의 젖가슴도 모성애도 불면같은 치아의 고통 앞에선 가위 눌린 것 같이 시렵다. 진통제 몇 알로 근근히 버티지만 곧 이 정적은 부서져서 물속에 가라앉을 것이다. 하루 종일 시달리다가 잠이 들면 적적한 밤 슬그머니 삶의 여독이나 풀어주기를. 신앙 고백 없었던 경사진 평온함으로 자꾸만 떠내려 간다. 아프다. 아파 죽겠다. 흐르는 강물이 자취를 감추듯 언젠가는 모두 잃고 잊을 것이다. 이곳에 강이 있었던가. 나는 강물 소리가 되어 아파도 빛나도록 싱싱하게 자유를 누리겠다. 내 의식의 본질 앞에서 광대의 미소로 서 있겠다.